నెక్స్ట్ మనకి ఇంటర్మీడియట్లో ఉండే ఇంకొక వెరీ ఇంపార్టెంట్ టాపిక్ ఆడ్ సౌండ్స్. సో మనకి ఇది 5 మార్క్స్ వెయిటేజ్ ఉంటుంది. అంటే వాళ్ళు ఇలాగా 3 వర్డ్స్ ఇస్తారు. ఇచ్చిన దాంట్లో మనం ఏదైతే ఆడ్గా ప్రొనౌన్స్ అవుతుందో ఆ పర్టికులర్ వర్డ్ని పిక్ చేసుకోవాల్సి ఉంటుంది. ఇలా మనకి ఎక్కడైతే అండర్లైన్ చేశారో ఆ అండర్లైన్ చేసిన ఆ పర్టికులర్ లెటర్ యొక్క సౌండ్ని బేస్ చేసుకొని మనం ఆడ్ సౌండ్ని పిక్ చేసుకుంటాము. సో అంటే ఇప్పుడు ఏంటి, ఇక్కడ ఉండే లెటర్స్ సేమ్ అయి ఉండొచ్చు మనకు, కానీ సౌండ్ అనేది డిఫరెంట్ ఉంటుంది. మీకు ఇక్కడ ఎగ్జాంపుల్ ఇచ్చారు, ఒకసారి చూడండి. 5 ways to spell సి సౌండ్. ఇది మనం సి ఆల్ఫాబెట్లో సి అని ప్రొనౌన్స్ చేస్తాం. సో ఇది మనం 5 కేటగిరీస్ లాగా, అంటే 5 డిఫరెంట్ వేస్లో దీన్ని మనం ప్రొనౌన్స్ చేయొచ్చు అని. ఇప్పుడు ఇక్కడ సీనే క్యాట్, కోల్డ్, క్లాస్, కా సౌండ్ వస్తుంది కదా ఇక్కడ, అంటే సీనే కా సౌండ్తో ప్రొనౌన్స్ చేస్తున్నాము. అలాగని సిటీ, సెల్, సైకిల్, ఇక్కడ సా సౌండ్ వస్తుంది, మీరు అబ్జర్వ్ చేస్తే ఇక్కడ ఖా, సా. ఓషియన్, కాన్షియస్, సోషియల్, ష్ సౌండ్ వస్తుంది. ఇది ఫోనెటిక్ సింబల్స్ ఇక్కడ ఇచ్చారు కదా, వీటిని ఫోనెటిక్ సింబల్స్ అంటాం. సో ఇలా డిఫరెంట్ వేస్లో మనం ఒక పర్టికులర్ లెటర్ని ప్రొనౌన్స్ చేయడం జరుగుతుంది. సో ఇక్కడ ఆడ్ సౌండ్స్లో మనం చేసేది ఏంటంటే, ఇచ్చిన వర్డ్స్లో అలాగ ఏ వర్డ్ని ప్రొనౌన్స్ చేస్తున్నామో దాన్ని పిక్ చేసుకొని మన ఆన్సర్గా రాయాల్సి ఉంటుంది. ఇక్కడ ఉండే ఎగ్జాంపుల్స్ చూస్తే థిక్, థిన్, దిస్. థిక్ థ, తా సౌండా. థిన్ థ, థా సౌండా. దిస్ ది, దా సౌండ్. సో ఆడ్ సౌండ్ ఏమవుతుంది, ఆబ్వియస్గా దిస్. సిమిలర్గా షుగర్, సూపర్, సప్పర్. సా, సు. ఇక్కడ షూ, షాగునింతం ఉంటుంది కదా మనకు, ఆ సౌండ్ వస్తుంది. సో ఆడ్ సౌండ్ ఏమవుతుంది, షుగర్. నెక్స్ట్ చాక్, చేంజ్, క్వైర్. ఇక్కడ కా సౌండ్ వస్తుంది, చా సౌండ్ అనం, కా అంటాం. కాబట్టి ఇక్కడ చా, చా, క్వా. సో కా సౌండ్ వస్తుంది కాబట్టి ఇది మన ఆడ్ సౌండ్ అవుతుంది. నెక్స్ట్ అబౌట్, యాపిల్, అమేజ్, ఆ, ఆ. ఇక్కడ వచ్చేసరికి ఆ సౌండ్ వస్తుంది, ఆ అనం, ఆపిల్ అనం, యాపిల్. సో ఇది ఆడ్ సౌండ్ అవుతుంది. నెక్స్ట్ ఈ ప్రకారంగా ఇచ్చిన క్వశ్చన్స్ అన్నిట్లో కూడా మనం ఆడ్ సౌండ్స్ ఏమున్నాయి అనేది చెక్ చేసుకోవాల్సి ఉంటుంది. ఆ ఏదైతే ఆడ్ సౌండ్ ఉంటుందో దాన్ని మన ఆన్సర్గా రాయాల్సి ఉంటుంది. ఈ క్వశ్చన్ చూడండి, ఇంక్, ఐలాండ్, ఇఫ్, ఈ, ఇక్కడ ఏమొస్తుంది, ఐ. కాబట్టి మన ఆడ్ సౌండ్ ఏమవుతుంది, ఐలాండ్. ఈ ప్రకారంగా చూడాల్సి ఉంటుంది. నెక్స్ట్ అండి, ఇచ్చిన ఎగ్జాంపుల్స్ ఒక్కసారి చూస్తే, ఫస్ట్ క్వశ్చన్ క్యాన్సర్, క్యాన్సిల్, సర్కస్. ఇక్కడ ఈ సౌండ్ చూడండి, క్యాన్సర్ సా సా, క్యాన్సిల్ సా, సర్కస్ కా. అంటే ఈ 2 సౌండ్స్ వస్తున్నాయి. ఫస్ట్ 2 లెటర్స్లో ఈ సౌండ్ వస్తుంది, నెక్స్ట్ లెటర్ ఈ సౌండ్ వస్తుంది. సో మనకు ఆడ్ సౌండ్ ఏమవుతుంది, సర్కస్. నెక్స్ట్ స్పేస్, ఫ్యాన్సీ, స్కోప్. సో ఒకసారి అబ్జర్వ్ చేస్తే స్పేస్ స్, ఫ్యాన్సీ స్, స్కోప్. ఇక్కడ మీకు సౌండ్ డిఫరెంట్ ఉంది కాబట్టి ఆడ్ సౌండ్ ఏమవుతుంది మనకు, స్కోప్. నెక్స్ట్ డై, డైనమిక్. అగైన్ ఒబే పలుకుతాం కదా, ఆ ప్రకారంగా అబ్బే, అబ్బే, ఏ. హై, ఐ, డై, బే, ఏ, హై, ఐ. సో ఆడ్ సౌండ్ ఏమవుతుంది, అబ్బేన్స్. నెక్స్ట్ స్టై, ఐ, అనాలీ, లీ, టై, ఐ. సో ఆడ్ సౌండ్ ఏమవుతుంది, 2 ఒకలా కాబట్టి అనాలిసిస్. నెక్స్ట్ ఓనర్, మ్యానిక్, ట్రంక్, ఇంక్. ఈ వర్డ్ చూడాలి, ఇక్కడ నా సౌండ్ వస్తుంది క్లియర్, ఇక్కడ ఐఎన్కే ఎలా పలుకుతాం, ఇంక్, ఇంక్, ఆ సౌండ్ వస్తుంది. కాబట్టి మనకు ఇందులో ఆడ్ సౌండ్ ఏమవుతుంది, ట్రంక్. నెక్స్ట్ డెయింటీ, ట్రెండీ, మ్యాంగిల్, ఇంగ్, ఇంగ్. సేమ్ ఇక్కడ వస్తుంది కదా, అదే సౌండ్.
సో మనకు ఆడ్ సౌండ్ ఏమవుతుంది? మ్యాంగిల్. నెక్స్ట్ ఇంప్లై, వైపర్, కబోర్డ్. అసలు ఇక్కడ మనం పి అనేది ప్రొనౌన్సియేట్ చెయ్యము, కబోర్డ్ అంటాం, కప్ బోర్డ్ అనం, కబోర్డ్. సో ఆడ్ సౌండ్ ఏమైపోతుంది? కబోర్డ్. నెక్స్ట్ సేమ్ వేలో ఇక్కడ ఉండే ఎగ్జాంపుల్స్ని ట్రై చేయడానికి చూడండి, ఏమేమి ఉన్నాయి, ఎలా చేయాలి. సో ఈ 20 క్వశ్చన్స్, రిమైనింగ్ క్వశ్చన్స్ ఏవైతే ఉన్నాయో ఒకసారి ఆన్సర్స్ అనేది ట్రై చేయండి.